हाई अंडी नमस्ते वेलकम बैक टू माय चैनल नेनु मी श्रीदेवी नेनु बागुन्नानु मी अंदरू बागुन्नारा ई रोज़ मीकु नेनु फुल सर्किल अंब्रेला ड्रेस एला कट चेसुकोवालो चूपिस्तानु ई वीडियो मीकु नच्चिनट्लयिते लाइक चेयंडी शेर चेयंडी कमेंट चेयंडी सब्सक्राइब चेसुकोवडं मर्चिपोकंडी यह ड्रेस कोसम नेनु सारी अने तीसुकुन्नानु अंडी इदी नेनु मीशो लोने तीसुकुन्नानु 5.5 meters उंदी ब्लौज कूडा वच्चिंदी ब्लौज अनेदी प्लेन लो वच्चिंदंडी इदी तीसुकुनि कूडा 1 इयर अयिपोयिंदी क्रेप लाइनिंग 3 meters तीसुकुन्नानु लांग फ्राक अनि चेप्पि 3 meters तीसुकुन्नानंडी मनकि नील एंत वरके काबट्टि 2.5 सरिपोतुंदी काटन लाइनिंग 1 meter तीसुकुन्नानु ओन्ली बॉडी वरके काबट्टि इप्पुडु सारी एला उंदो ओपन चेसि चूपिस्तानु दीनिकि पल्लू पट अनेदी सेपरेट गा एमी इव्वलेदु सो मन सारी अंता कूडा मन ड्रेस किंद यूज चेसुकोवच्चु दीनिकि चिन्न लेस अयिते इच्चाडंडी दानि नेनु कट चेयलेदु कूडा अला स्टिचिंग लोकि वेल्लिपोतुंदनि चेप्पि वदिलेसानु ब्लौज अनेदी प्लेन लो वच्चिंदी दानि नेनु कट चेसेस्तानु बॉडी पार्ट कट चेसुकोवडं कोसम काटन लाइनिंग 4 मडतलु वेसि पेट्टुकुन्नानंडी चूस्तुन्नारु कदा 4 लेयर्स अयिते उन्नायि इप्पुडु दीनिकि मन मेजरमेंट अनेदी एला तीसुकोवालो चूद्दां नाकु फुल लेंथ वच्चेसि 13.5 inches कावाली सो मार्जिन कोसम 1 inch एक्स्ट्रा कलुपुकोनि 14.5 inches कि मार्किंग चेसुकुंटुन्नानु शोल्डर लेंथ वच्चेसि 7 inches अंडी नेनु फ्रंट टू बैक कूडा डीपे पेडुतुन्नानु काबट्टि 1 inch मैनस् चेसुकोनि 6 inches कि मार्क् चेसुकुंटुन्नानु आर्म होल डाउन वच्चेसि 6.5 inches तीसुकुन्नानु मीकु इक्कड ओक डौट् रावच्चु मन षोल्डर एंत पेट्टुकुंटे आर्म होल डाउन अंत पेट्टुकोवाल कदा अनि चेप्पि सो अन्नीटिकी अयिते अला कुदरदंडि कोन्नि कोन्नि नाट्लकु अयिते मारुतुंदि मनं कुडुतू उंटे आ एक्स्पीरियंस अनेदि वच्चि एदि एला कट चेसुकोवाला अनेदि ओक ऐडिया वस्तुंदि चेस्ट लूज वच्चेसि 34 inches अंदुलो फोर्थ पार्ट 8.5 inches की मार्किंग चेसुकुन्नानु वेस्ट लूज अनेदि 32 inches अंदुलो फोर्थ पार्ट 8 inches की मार्क चेसुकुन्नानु तर्वात ई मार्किंग आ मार्किंग क्रॉस का कलिपेसुकोंडि इप्पुडु आर्म होल लो तीयडं कोसम आर्म होल डाउन वच्चेसि 6.5 inches कदा अंदुलो हाफ 3.2 की मार्किंग चेसुकोवाली तर्वात कॉर्नर लो 1.5 inches की मार्किंग चेसुकोनि ई मार्किंग नुंचि आर्म होल राउंड अनेदि कलुपुकोवाली तर्वात नेनु 1.5 inch अनेदि एक्स्ट्रा मार्जिन कोसम तीसुकुन्नानु नेक् विड्थ अनेदि 2.7 తీసుకుంటున్నానండి ఇప్పుడైతే నెక్ అనేది కట్ చేయను కానీ షోల్డర్ ఒక 1/2 ఇంచ్ డౌన్ చేయాలి కదా దాని కోసం ఈ మార్కింగ్ చేసుకొని అక్కడి నుంచి ఒక 1/2 ఇంచ్ క్రాస్ గా డౌన్ చేసుకోండి ఇప్పుడు మార్జిన్ దగ్గర ఒక 1/3 ఇంచ్ కి మార్కింగ్ అనేది చేసుకోండి అలానే మన మిడిల్ నుంచి ఒక 4 ఇంచెస్ కి ఒక మార్కింగ్ చేసుకోండి ఇలా చేసుకున్న తర్వాత ఈ మార్కింగ్ ఆ మార్కింగ్ క్రాస్ గా కలుపుకోండి ఈ సైడ్స్ కి వచ్చేటప్పటికి మనం ఇలా క్రాస్ గా కట్ చేసుకుంటేనే మన డ్రెస్ షేప్ అనేది కరెక్ట్ గా ఉంటుందండి లేదంటే నార్మల్ గా కట్ చేసుకొని కుట్టుకున్నామంటే డ్రెస్ అనేది ఆ సైడ్స్ వచ్చేటప్పటికి కొంచెం జారుతున్నట్టు కనిపిస్తుంది కుట్ దగ్గర ఈ డ్రెస్ కి నేను ప్రిన్సెస్ కట్ కాని డాట్స్ కాని ఏం వేయలేదండి మన నార్మల్ డ్రెస్సెస్ ఏ విధంగా కట్ చేసుకొని కుట్టుకుంటామో అదే విధంగా కుట్టుకుంటున్నాను ఇప్పుడు ఫ్రంట్ అండ్ బ్యాక్ పార్ట్స్ రెండు కలిపే ఉన్నాయి కదా ఒక పార్ట్ అనేది తీసేసి ఇంకొక పార్ట్ కి ఆర్మ్ హోల్ లో అనేది మార్కింగ్ చేసుకొని కట్ చేసుకుంటున్నాను నేను కాటన్ లైనింగ్ కటింగ్ ఒకటే చూపించాను మెయిన్ ఫ్యాబ్రిక్ గాని క్రేప్ లైనింగ్ గాని కటింగ్ చూపించలేదు ఎందుకంటే లెంగ్త్ పెరిగిపోతుందని చెప్పి దీనికంటే ఒక 1/2 inch ఎక్స్ట్రా పెట్టుకొని కట్ చేసుకోవాలి ఇలా కట్ చేసుకున్న తర్వాత మెయిన్ పార్ట్ అనేది మనకి రాంగ్ సైడ్ లో పైకి పెట్టుకోవాలి దానిపైన క్రేప్ లైనింగ్ అనేది పెట్టుకోవాలి దాని మీద మనకి కాటన్ లైనింగ్ అనేది పెట్టుకోవాలి పెట్టుకొని పిన్స్ అనేది సెక్యూర్ గా చుట్టూ పెట్టేసుకొని స్టిచ్ అనేది వేసేసుకోండి మనకి ఇది జార్జెట్ ఫ్యాబ్రిక్ కాబట్టి కొంచెం ముడతలు పడే అవకాశం ఉంది సో చూసుకుంటూ ఈ పిన్స్ అనేది పెట్టుకొని స్టిచ్ అనేది వేసుకోండి ఇప్పుడు డౌన్ పార్ట్ ఎలా కట్ చేసుకోవాలో చూద్దాం క్రేప్ లైనింగ్ డబుల్ ఫోల్డ్ లో ఉందండి ఇప్పుడు దీన్ని మనం కోన్ షేప్ లో వేసుకోవాలి ఎందుకంటే మనం లైనింగ్ అనేది తక్కువ వేస్తున్నాం కాబట్టి కోన్ షేప్ లో లైనింగ్ అనేది వేసుకొని కట్ చేసుకొని జాయిన్ చేసుకోవాలి అదే మనం ఫ్యాబ్రిక్ ఎంత తీసుకున్నామో లైనింగ్ కూడా అంతే తీసుకున్నామంటే మనం మెయిన్ ఫ్యాబ్రిక్ ఏ విధంగా అయితే కట్ చేసుకుంటామో లైనింగ్ కూడా అదే విధంగా కట్ చేసుకోవాల్సి ఉంటుంది ఇప్పుడు దీని మెజర్మెంట్ ఎలా తీసుకోవాలంటే మనం నడుం కొలతో వచ్చేసి 32 inches కదా అందులో ఫోర్త్ పార్ట్ 8 inches 1 inch మార్జిన్ తో కలిపి 9 inches రావాలి సో మనకి 9 inches రావాలంటే మనం ఈ కార్నర్ నుంచి 11 inches కి 11 inches కి మార్కింగ్ చేసుకుంటే మనకి 9 inches నడుం కొలత అనేది కరెక్ట్ గా సరిపోతుందండి హిప్ లూత్ అనేది కొంతమందికి ఎక్కువ ఉంటుంది కొంతమందికి తక్కువ ఉంటుంది సో ఇక్కడ మార్కింగ్ అనేది కరెక్ట్ గా ఇదే లెంత్ వస్తుంది అనేది మనం కరెక్ట్ గా చెప్పలేమండి సో చెక్ చేసుకుని మార్కింగ్ చేసుకోవడమే ఇక్కడ మార్కింగ్ చేసినప్పుడు వీడియో క్లిప్ అనేది మిస్ అయ్యిందండి అందుకే నేను మార్కింగ్ చేసిన తర్వాత ఒకసారి కరెక్ట్ గా ఉందో లేదో మీకు వీడియోలో చూపిస్తున్నాను హిప్ లూజ్ 9 inches కరెక్ట్ గా సరిపోయిందని చెప్పి చూపిస్తున్నాను ఫుల్ లెంత్ వచ్చేసి 34 inches అండి ఇది లైనింగ్ కాబట్టి 2 inches మైనస్ చేసుకుని 32 inches కి మార్కింగ్ అనేది చేసుకోవాలి ఇక్కడ నుంచి ఇలా 32 inches కి మార్కింగ్ చేసేసుకొని కట్ చేసుకోవాలండి ఈ కార్నర్స్ లో నాకు 1 inch లైనింగ్ అనేది తక్కువ వచ్చిందండి దానికోసం మళ్ళీ జాయింట్ ఏం చేస్తామని చెప్పి 1 inch కదా అని చెప్పి వదిలేశాను ఎలాగూ లైనింగే కాబట్టి లోపలే ఉంటుందని 1 inch వదిలేసి కట్ చేసుకుంటున్నాను
ఇప్పుడు మెయిన్ ఫ్యాబ్రిక్ ఎలా కట్ చేసుకోవాలో చూద్దాం. దీన్ని ఆల్రెడీ నేను ఫోల్డ్ చేసి పెట్టేశాను. నాలుగు లేయర్లో అయితే ఉందండి. వీడియోలో 5.5 ఇంచెస్ చూపిస్తున్నాను కదా, మన ఈ కార్నర్ నుంచి 5.5 ఇంచెస్కి 5.5 ఇంచెస్కి మార్కింగ్ చేసుకుంటే మనకి హిప్లు 9 ఇంచెస్ అనేది కరెక్ట్గా సరిపోతుందండి. ఈ సారీ ఫోల్డింగ్ నేను ఇటువైపు వేసుంటే మీకు క్లియర్గా తెలిసేదండి, నేను అటువైపు పెట్టడం వల్ల దూరం అయిపోయింది. సో నేను ఎలా మార్కింగ్ చేస్తున్నాను అన్నది మీకు కనిపించకపోవచ్చు, బట్ నా మాటలను బట్టి అర్థం చేసుకుని మీరు ఈ మార్కింగ్ అనేది చేసుకోండి. నెక్స్ట్ టైం ఇలాంటి కటింగ్ చేసినప్పుడు కెమెరా అనేది దగ్గరికి పెడతాను. ఇలా 5.5 ఇంచెస్కి మార్కింగ్ చేసుకున్నాం కదా, అక్కడి నుంచి 34 ఇంచెస్ కన్నా మార్కింగ్ చేసుకోవచ్చు, లేదా 34 ఇంచెస్ ప్లస్ మనం 5.5 ఇంచెస్ పైన తీసుకున్నాం కదా, దాన్ని కలుపుకొని కార్నర్ నుంచి 39.5 ఇంచెస్కి 39.5 ఇంచెస్కి మార్కింగ్ చేసుకున్నామంటే కరెక్ట్గా మెజర్మెంట్ అనేది వస్తుంది. ఇలా క్రాస్ కటింగ్ కట్ చేసినప్పుడు మనకి ఎగుడు దిగుడు అనేది కామన్గానే వస్తుందండి. ఇలా డ్రెస్ అంతా స్టిచ్ చేసిన తర్వాత మనం ఎక్స్ట్రా ఉన్నవన్నీ కట్ చేసుకోవాలి. ఆ ఎక్స్ట్రాస్ ఎలా కట్ చేసుకోవాలో వీడియో కూడా చేశానండి, కావాలంటే డిస్క్రిప్షన్లో లింక్ పెడతాను, ఒకసారి చెక్ చేయండి. ఇప్పుడు స్టిచ్చింగ్లోకి వెళ్ళిపోదాం. ఫస్ట్ మనం బాడీ పార్ట్స్కి మనం లైనింగ్ అనేది జాయిన్ చేసేద్దాం. ఇలా సిల్క్ ఫ్యాబ్రిక్స్ కుట్టినప్పుడు కంపల్సరీ ఇలా పిన్స్ పెట్టుకునే లైనింగ్ జాయిన్ చేసుకోవాలండి, లేదంటే క్లాత్ అనేది స్ట్రెచ్ అవుతుంది కాబట్టి మనకి ముడతలు కింద వచ్చేస్తుంది, చూడడానికి అంత లుక్ బాగోదు డ్రెస్ స్టిచ్ చేసిన తర్వాత. నేను కాటన్ కుట్టినా కూడా ఇలా పిన్స్ పెట్టుకునే లైనింగ్ అనేది జాయిన్ చేసుకుంటాను, ఎందుకంటే అలా స్టిచ్ చేసుకుంటేనే మనకు పర్ఫెక్ట్గా డ్రెస్ అనేది రెడీ అవుతుంది. నేను పర్టికులర్గా బిగినర్స్ కోసం చెప్తున్నానండి, ఇలా కానీ ఫాలో అయ్యి మీరు స్టిచ్ చేశారంటే డ్రెస్ అనేది పొట్టిక్లో కుట్టించారేమో అనుకుంటారు ఎవరైనా సరే. మిగతా వాళ్ళు ఎలా కుడతారో తెలియదండి, నేనైతే ఇదే విధంగా కుడతాను మొదటి నుంచి కూడా. నేను ఏ స్టైల్లో కుడతానో అవే మీకు చెప్తాను, నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోకండి. ఇలా స్టిచ్ చేసిన తర్వాత ఎక్స్ట్రా ఉన్న ఫ్యాబ్రిక్ అంతా కట్ చేసుకోవాలి. ఇన్ బాడీ పార్ట్ కూడా ఇదే విధంగా రెడీ చేసుకోవాలి. ఇప్పుడు డౌన్ పార్ట్స్ లైనింగ్ మెయిన్ ఫ్యాబ్రిక్ రెండు జాయిన్ చేసుకుందాం. ఇలా జాయిన్ చేసుకున్నప్పుడు లైనింగ్ కంటే మెయిన్ ఫ్యాబ్రిక్ అనేది జార్జెట్ కాబట్టి ఎక్కువ స్ట్రెచ్ అవుతుంది. మనం పర్ఫెక్ట్ మెజర్మెంట్ తీసుకున్నా కూడా క్లాత్ అనేది స్ట్రెచ్ అవుతుంది, ఎందుకంటే జార్జెట్ కాబట్టి. సో లైనింగ్ కొంచెం స్ట్రెచ్ చేస్తూ మెయిన్ ఫ్యాబ్రిక్ అనేది కొంచెం దగ్గరికి జరుపుకుంటూ స్టిచ్ అనేది వేయాలి. ఫ్రిల్స్ అనేది పెట్టకూడదండి, క్లాత్ అనేది దగ్గరగా జరుపుతూ స్టిచ్ అనేది వేయాలి. ఇలా వేశారంటే మనకి లైనింగ్కి మెయిన్ ఫ్యాబ్రిక్ అనేది కరెక్ట్గా సరిపోతుంది. మీరు నార్మల్గా జాయిన్ చేసుకుంటూ వచ్చారంటే మెయిన్ ఫ్యాబ్రిక్ అనేది కొంచెం ఎక్స్ట్రా వస్తుంది, కంగారు పడాల్సిన అవసరం లేదు, ఎక్స్ట్రా ఉన్నది కట్ చేసుకుంటే సరిపోతుంది. నేనైతే క్లాత్ని జరుపుకుంటూ స్టిచ్ చేశాను కాబట్టి నాకైతే కరెక్ట్గా సరిపోయిందండి. చూసారు కదా జాయిన్ చేసిన తర్వాత ఈ విధంగా ఉంది. ఇప్పుడు నెక్స్ట్ స్టిచ్ చేయడం కోసం బక్రం షీట్ అనేది కట్ చేసుకుందాం. బ్యాక్ నెక్ కోసం నేను 8 ఇంచెస్ డౌన్ అనేది పెట్టుకుంటున్నాను. నెక్ విత్ 2.7కి అయితే మార్కింగ్ చేసుకుంటున్నాను, కింద కూడా 2.7కి మార్కింగ్ చేసుకుని లైన్స్ అనేది డ్రా చేసుకోవాలి. తర్వాత నెక్ రౌండ్ అనేది తీసుకుంటున్నాను, నేనైతే ఫ్రీ హ్యాండ్తోనే ఈ రౌండ్ షేప్ అనేది డ్రా చేసుకుంటాను. తర్వాత దీనికి 1 ఇంచ్ ఎక్స్ట్రా మార్కింగ్ చేసుకుని ఈ రౌండ్ షేప్ డ్రా చేసుకుని కట్ చేసుకోవాలి. ఇలా కట్ చేసిన నెక్ షీట్స్ ఉన్నాయి కదా, ఇది ఫ్రంట్ బ్యాక్ అండి. బ్యాక్ నెక్ ఒకటి చూపించాను, ఎలాగో రౌండే కాబట్టి నేను ఫ్రంట్ నెక్ అనేది ఇంక మళ్ళీ చూపించలేదు, లెంత్ ఎక్కువ అవుతుందని. ఇప్పుడు ఒక కాటన్ క్లాత్ తీసుకొని బక్రం షీట్కి 1 సైడ్ అనేది షైనీగా ఉంటుందండి, ఆ షైనింగ్ వైప్ అనేది క్లాత్ వైప్ పెట్టి ఐరన్ చేసేసుకుంటే స్టిక్ అయిపోతుంది. అయితే మా ఐరన్ బాక్స్ అయితే ఇప్పుడు పని చేయట్లేదు, సో నేను అందుకని ఇలాగ పిన్స్ పెట్టేసుకుని ఒక స్టిచ్ అనేది వేసేసుకుంటున్నాను. ఇలా స్టిచ్ చేసిన తర్వాత మనం ఎక్స్ట్రా 1/2 ఇంచ్ వదులుకొని మిగతాదంతా కట్ చేసేసుకోవాలి. ఇలా కట్ చేసిన తర్వాత ఈ క్లాత్ అనేది ఫోల్డ్ చేసుకుని ఒక స్టిచ్ అనేది వేసేసుకోవాలి. మనం ఐరన్ చేసుకున్నా కూడా ఈ చివరి ఫోల్డింగ్ మాత్రం ఒక స్టిచ్ అనేది వేసుకోవాలండి.
ఇప్పుడు నెక్ షీట్ అనేది కంప్లీట్ అయిపోయింది. ఇదే విధంగా బ్యాక్ సైడ్ నెక్ కూడా నేను రెడీ చేసుకున్నాను. ఇప్పుడు బాడీ పార్ట్స్ కి ఈ నెక్ పీస్ లనేది జాయిన్ చేసేద్దాం. ఈ ఫ్రంట్ అండ్ బ్యాక్ పార్ట్స్ రెండు కూడా కరెక్ట్ గా ఉన్నాయో లేదో చూసుకోండి. ఎందుకంటే ఈ నెక్ పీస్ లనేది మీరు రివర్స్ లో జాయిన్ చేశారంటే ఫ్రంట్ అనేది పెద్ద నెక్ వచ్చేస్తుంది. సో చూసుకోండి. అలానే మనకి బాడీ పార్ట్ మిడిల్ లోకి ఫోల్డ్ చేసుకుని ఒక కట్ ఇచ్చుకోవాలి. అలాగే నెక్ పీసులు కూడా మిడిల్ లోకి ఫోల్డ్ చేసుకుని ఒక కట్ అనేది ఇచ్చుకోవాలి. ఇలా కట్స్ ఇచ్చుకుని మీరు నెక్ జాయిన్ చేసుకున్నారంటే నెక్ అనేది కరెక్ట్ గా సెంటర్ లోకి వస్తుంది. ఇలా స్టిచ్ చేసిన తర్వాత ఎక్స్ట్రా ఉన్న ఫ్యాబ్రిక్ అంతా కట్ చేసేసుకోండి. ఇలా కట్ చేసుకున్న తర్వాత చిన్న చిన్న కట్స్ అనేది ఇచ్చుకుంటే మనకి రౌండ్ షేప్ అనేది కరెక్ట్ గా తిరుగుతుంది. ఇప్పుడు ఈ నెక్ పీస్ అనేది వెనక్కి తిప్పేసుకొని టాప్ స్టిచ్ అనేది వేసేసుకోవాలి. ఈ టాప్ స్టిచ్ అనేది ఒకటే లెంత్ లో ఉండేలాగా చూసుకోండి. ఎందుకంటే నేను ప్రతి వీడియోలో కూడా చెప్తాను, పై కనిపించే స్టిచ్ ఎప్పుడు కూడా మనకు ఒకటే లెంత్ లో కనిపిస్తే నీట్ గా కనిపిస్తుంది. నెక్ స్టిచ్ చేసిన తర్వాత మనకి రౌండ్ షేప్ అనేది ఎంత పర్ఫెక్ట్ గా వచ్చిందో చూసారు కదా. మన డ్రెస్ అంతా స్టిచ్ చేసిన తర్వాత హ్యాండ్ స్టిచ్ వేసుకుంటే సరిపోతుంది. బ్యాక్ నెక్ కూడా ఇదే విధంగా స్టిచ్ చేసుకుని రెడీ చేసుకున్నాను. బాడీ పార్ట్స్ కి డౌన్ పార్ట్స్ అనేది జాయిన్ చేసుకుందాం. దానికోసం బాడీ పార్ట్స్ ని మిడిల్ లోకి ఫోల్డ్ చేసుకుని ఒక కట్ అనేది ఇచ్చుకోండి, లేదా మార్కింగ్ చేసుకున్నా పర్వాలేదు. ఎందుకంటే సెంటర్ తెలియడం కోసం ఇలా మార్కింగ్ గానీ కట్ గానీ ఇచ్చుకోవాలి. నేనైతే కటింగ్ అనేది ఇచ్చుకున్నాను. డౌన్ పార్ట్స్ ను కూడా మిడిల్ లోకి ఫోల్డ్ చేసుకుని ఒక కట్ గానీ మార్క్ గానీ చేసుకోండి. బాడీ పార్ట్ కి డౌన్ పార్ట్ జాయిన్ చేసే ముందు ఒకసారి చెక్ చేసుకోండి లెంత్ సరిపోయిందా లేదా. ఒకవేళ డౌన్ పార్ట్ తక్కువ వచ్చింది అనుకోండి స్టిచ్ చేసుకుంటే సరిపోతుంది. అదే బాడీ పార్ట్ తక్కువ వచ్చింది అనుకోండి తర్వాత క్లాత్ అనేది కట్ చేసుకుంటే సరిపోతుంది. జాయిన్ చేసేటప్పుడు కూడా క్లాత్ అనేది ఎక్కడైనా ఫోల్డింగ్స్ అవుతుందేమో చూసుకుంటూ జాయిన్ చేసుకోండి. మీరు స్టిచ్చింగ్ చేసేటప్పుడు ఎప్పుడు కూడా కంగారు పడుతూ స్టిచ్ చేయకండి. అలా చేశారంటే ఏదో ఒకటి తేడా వచ్చేస్తుంది. అదే స్లోగా చేశారంటే మీరు పర్ఫెక్ట్గా డ్రెస్ అనేది రెడీ అవుతుంది. నేనైతే టైం ఎక్కువ తీసుకుని స్లోగానే స్టిచ్ చేస్తానండి, అందుకే నా డ్రెస్సెస్ అనేది పర్ఫెక్ట్గా ఉంటాయి. చూసారు కదా మనం ఇలా జాయిన్ చేసిన తర్వాత జాయింట్ కూడా ఎంత బాగా వచ్చిందో. సేమ్ సెకండ్ పార్ట్ కూడా ఇదే విధంగా జాయిన్ చేసుకున్నాను. ఇప్పుడు షోల్డర్స్ అనేది జాయిన్ చేసేసుకుందాం. ఇలా టూ షోల్డర్స్ జాయిన్ చేసిన తర్వాత మన డ్రెస్ అనేది ఈ విధంగా ఉంది. ఇప్పుడు డ్రెస్ కి హ్యాండ్స్ అనేది జాయిన్ చేసుకుందాం. ఈ హ్యాండ్స్ కటింగ్ మీకు చూపించలేదు కదా, దీని వీడియో అనేది నేను సపరేట్ గా చేశానండి. ఎందుకంటే నేను కౌల్ హ్యాండ్స్ అనేది పెట్టుకున్నాను. వీడియో లెంత్ కూడా బాగా ఎక్కువైపోయింది, మీకు చూడడానికి కూడా బోర్ కొడుతుందని చెప్పి దాన్ని సపరేట్ వీడియో కింద పెడదామని చెప్పి డివైడ్ చేస్తానండి. ఆ వీడియో వీలుంటే రేపు కానీ ఎల్లుండి కానీ అప్లోడ్ చేసేస్తాను. హ్యాండ్స్ ఎప్పుడు కూడా మిడిల్ నుంచే జాయిన్ చేసుకుంటూ రండి. నేను ఎప్పుడు చెప్తాను కదా, మిడిల్ నుంచి జాయిన్ చేసుకుంటూ వస్తేనే మీకు హ్యాండ్ షేప్ అనేది కరెక్ట్ గా వస్తుంది. ఈ కౌల్ హ్యాండ్స్ కి ఫ్రిల్స్ లాగా ఫోల్డింగ్స్ అనేది ఉంటాయి. ఆ ఫోల్డింగ్స్ మీద కరెక్ట్ గా స్టిచ్ పడుతుందో లేదో చెక్ చేసుకుంటూ స్టిచ్చింగ్ అనేది చేసుకోండి. ఇలా టూ హ్యాండ్స్ స్టిచ్ చేసిన తర్వాత మన హ్యాండ్స్ అనేది ఈ విధంగా ఉన్నాయండి. మీరు ఇలా చూసే కంటే నేను వేసుకుని చూపిస్తే ఇంకా క్లియర్ గా తెలుస్తుంది. ఇప్పుడు సైడ్ జాయింట్స్ ఎలా చేసుకోవాలో చూద్దాం. బాడీ పార్ట్స్ రెండు కూడా సమానంగా పెట్టుకుని కదలకుండా ఉండడం కోసం సెక్యూర్ గా ముందు పిన్స్ అనేది పెట్టేసుకోవాలి. ఈ పిన్స్ అనేది మన హ్యాండ్స్ దగ్గర నుంచి బాడీ జాయింట్ వరకు పెట్టుకుంటే చాలండి, చివరి వరకు పెట్టాల్సిన అవసరం లేదు. తర్వాత మన బాడీ లూజ్ ఎంత కావాలో ఒకసారి చెక్ చేసుకుని మార్కింగ్ అనేది చేసేసుకోవాలి హ్యాండ్ చివర వరకు. నేనైతే ఎస్టిమేషన్ గా ఒక మార్కింగ్ అనేది చేసుకుంటున్నానండి. సెకండ్ వైపు కూడా ఇదే విధంగా మార్కింగ్ అనేది చేసేసుకోవాలి.
ఇప్పుడు ఈ మార్కింగ్ మీద స్టిచ్ వేసే ముందు డౌన్ పార్ట్స్ మెయిన్ ఫ్యాబ్రిక్ రెండు కూడా జాయిన్ చేసుకోవాలి. దాని కోసం లైనింగ్ అనేది పైకి ఫోల్డ్ చేసి మెయిన్ ఫ్యాబ్రిక్ మీద చివర వరకు స్టిచ్ అనేది వేసుకోవాలి. దేనికైనా కూడా డబుల్ స్టిచ్ అనేది వేసుకోండి, కొంచెం స్ట్రాంగ్ గా ఉంటుంది. స్టిచ్ చేసిన తర్వాత ఈ విధంగా ఉండండి. చెప్పాను కదా చిన్న లేస్ అనేది సారీకి వచ్చిందని, ఇదేనండి. అది మనకి ప్రాబ్లం లేదని చెప్పి స్టిచ్చింగ్ లో వదిలేశాను. ఇప్పుడు బాడీ పార్ట్ దగ్గర నుంచి మనం చిన్న కరువు అనేది తిప్పుకోవాలండి. అలా తిప్పుకుంటేనే మనకి షేప్ అనేది కరెక్ట్ గా వస్తుంది. ఇప్పుడు చూస్తున్నారు కదా ఈ మార్కింగ్ ప్రకారమే మనం స్టిచ్ అనేది వేసుకోవాలి. ఇప్పుడు హ్యాండ్స్ చివర్ నుంచి ఈ జాయింట్ అనేది చేసుకోవాలి. మనం సెక్యూర్గా పిన్స్ పెట్టుకున్నాం కాబట్టి క్లాత్ అనేది జరగదండి. కానీ మన హ్యాండ్స్కి లైనింగ్ అనేది వేయలేదు కదా, అందుకే క్లాత్ అనేది కొంచెం స్ట్రెచ్ అవుతుంది. అదే చూసుకుంటూ కొంచెం స్టిచ్ అనేది వేసుకోవాలి. బాడీ జాయింట్ దగ్గరికి వచ్చేటప్పటికి నీడిల్ అనేది ఇక్కడ హోల్డ్ చేసి అక్కడి నుంచి ఈ కరువు అనేది తిప్పుకోవాలి. ఇలా కరువు తిప్పేటప్పుడు డౌన్ పార్ట్ మెయిన్ ఫ్యాబ్రిక్ అనేది కొంచెం కొంచెంగా వదిలిపెడుతూ ఈ కరువు అనేది తిప్పాలి. మార్కింగ్ చేసేటప్పుడు కరువు ఏ లెంత్లో తిప్పాలో చెప్పలేదు కదా, 4 to 5 inches లోపలో ఈ కరువు అనేది తీసుకుంటే సరిపోతుందండి. ఈ కరువు తిప్పుకునేటప్పుడే మెయిన్ ఫ్యాబ్రిక్ అనేది లోపలికి వదిలిపెట్టేస్తాం. అక్కడ నుంచి ఓన్లీ లైనింగ్ మీదే చివరి వరకు స్టిచ్చింగ్ అనేది వేసుకుంటూ రావాలి. సెకండ్ సైడ్ కూడా సేమ్ ఇదే విధంగా జాయిన్ చేసుకోవాలి. డ్రెస్ రాంగ్ సైడ్లో ఈ విధంగా ఉంది. మనం వెనక్కి తిప్పిన తర్వాత మనకి డ్రెస్ అనేది ఏ విధంగా ఉందో చూడండి. చూసారు కదా మన డ్రెస్ అనేది ఎంత పర్ఫెక్ట్గా వచ్చిందో. ఈ సైడ్స్ చూపిస్తున్నాను కదా, కుట్ అనేది పైకి కిందకి లేకుండా సమానంగా ఉందని మీకు చూపిస్తున్నాను. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేస్తే నా ఫర్దర్ వీడియోస్ అనేది మీకు ముందుగానే నోటిఫికేషన్ అందుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ ఛానల్.